สวัสดีตอนเย็นเด้อพี่น้อง พี่น้องป้องปายสุผู้สุคนเฮ็ดหยังอยู่เนาะ ตอนนี้เนาะ วันอาทิตย์ ไปเที่ยวไสกันเนาะ ทางพุ้นฮ้อนหรือหนาวเนาะ ทางนี้มื้อนี้ฮ้อนพี่น้อง ทางนี้ มื้อนี้บ่มีลม บ่มีลมหนาวเด้อพี่น้อง มื้อนี้ ฝนก็บ่ตกจักเทื่อพี่น้อง ฟ้าด่างๆ อยู่ จักว่าเห็ดบดออกแล้วบ่จักพี่น้องเอ้ย บ่ได้ถามแม่เสี่ยวตุ้ย เฮากะสิมาเกือเป็ดเกือไก่รอเพื่อนๆ หั้นล่ะพี่น้อง เพื่อนๆ สิมากินหมูกระทะกัน เห็นบ่าวอาจโทรมาว่ามีพี่เอฟซีเลี้ยงหมูกระทะหลายวันแล้ว แต่ยังบ่ทันละได้ ยังบ่ทันละกินเนาะพี่น้อง เพิ่นกะสิกินมื้อนี้ เพิ่นสิมากินอยู่นี่ล่ะพี่น้อง เพราะว่านางยังเพลียๆ อยู่พี่น้อง นางยังออกไปข้างนอกบ่ได้ ออกไปไสบ่ได้พี่น้อง บ่าวลีโอก็ว่าสิไป อีนั่น เอาหมากอือนำสาวรรค์พี่น้อง เพราะว่าบ่าวลีโอซื้อหมากอือนำสาวรรค์เนาะ สิฝากลงเมือให้แม่อยู่บ้านพุ้นล่ะพี่น้อง ฝากเมือให้แม่กับหลานกินอยู่บ้าน เพราะว่าตัวที่ฟักก็มีได้พี่น้อง อยู่ในกองถ่านนะ กองอยู่ในข้างๆ คอกเป็ดนะ มีฟักอยู่ ไก่พี่น้อง ไก่ที่เอามาจากแม่เสี่ยวตุ้ยกะไข่แหละพี่น้อง มีแต่ตัวสิไข่ได้ เบิ่งหน้าเบิ่งตามัน เบิ่งหน้ามันแบบแดงมันหูน เบิ่งไก่ก้นมันโจนพี่น้อง เพราะว่าเฮา ข้อยว่าสิเฮ็ดฮังมันไว้อยู่ในตารางเล้าคอกเป็ดเก่าพี่น้อง โอ้ย สอดกันมาเบิดเลย คือลวงกันมาเบิดละบาด อ่ะ เทใส่ไฮเลย คือลวงกันมาเบิดเลยพี่น้องเอ้ย เออ ไคอยู่ มันบ่แหบเป็ดน้อยเลย บอกว่าเทใส่นี่แล้วมันซะ อันนี้นะก็ต้องเอาเข่าในนี่ ให้มันกินอยู่ในนี่ มันจังบ่ซะ มื้อนี้เพื่อนๆ ว่าจะมากินหมูกระทะกันนะพี่น้องเอ้ย ก็อาจบอกว่ามีเอฟซีมาเลี้ยง เจซียังเมื่อยเลยเพิ่นว่า สิมากินอยู่บ้านเจซี ขอบคุณเอฟซีเด้อจ้า ลื้อคดเขามาไว้ทางนี้เถอะ อยากหาหม่องเฮ็ดหลักแขวนเด้เนาะ แขวนเอาตอนให้มันกินอยู่นี่ กว้างแล้วบาดนี้ งัวน้อยใครทำไมไม่มา โอ้ย อย่านางกระต่ายมาแล้ว เป็ดย่องมาเลย พอเป็ดผู้ไล่เลยมันก็แล่นน่ะเด้ แล่นแล้วก็หลอด มันหลอดในลุ่มนี่แหละผม มันเงิงแต่เงิงอยู่ มาอ้อมหัวสิงไคก็ได้ เฮ็ด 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 จักสิเฮ็ดฮังให้วางใดเด้ มันบ่มีอันมุงนี่ ฝนตกมามันก็เน่าหมดแล้ว คันเป็ดไข่นี่ ต้นกล้วยก็บ่ได้หยังดอกพี่น้องเอ้ย ปล่อยเป็ดซะเลย ย่างมาดอก บ่ได้ค่อยใช้ประโยชน์อิหยังดอก ไม่ได้ค่อยใช้ประโยชน์อะไรดอกต้นกล้วยกะ ผมมันดึงกินฮอดใบซังน้ำน้ำมันเหรอ ความหิวงัวก็ได้ เราโปะไว้มันก็ดึง มันสิโผล่อีหยัง ก็มันหนามมันอยู่แล้วต้นสัง จ่อยหิว ฝนก็บ่ทันตกจักห่าเลยปีนี้ บ่ดีเลยค่ะ ซื้อลวดแบบนี้ ซื้อลวดยางแบบง่ายๆ แล้วก็ดี เสียดายเด้ นั่น ขวดคนอีก บาดสอยอยู่ เอาออกทางนะ ม่วนมาซะ อุ้ย ไข่อันนี้จะไก่น้อยกินแท้ เอาลื้อออกให้มันรวมกันซะพี่น้องเอ้ย ให้มันได้แล่นแบบกว้างๆ มันใหญ่เลยล่ะ เพราะว่าคันเป็ดน้อยก็เอาเข้าไปขังใส่เล้า มันใหญ่ส่ำนี้แล้วก็ปล่อยออกมานี่ เป็นชุดเป็นชุดไป การก็ดีขึ้นเรื่อยๆแหละจ้าพี่น้อง โอ้ย ให้ส่วงให้เซาค่ะ แต่ยังบ่ทันได้แฮงขนาดละ กินข้าวบ่ทันได้ กินข้าวยังไม่อร่อยเลย ม้วนเข้าไปไว้ในแจะแล้วก็พอ เนี่ย นั่นค่ะ เฮ้ย อ้าว บ่าวอาดมาแล้วพี่น้อง ไปมาเลย ไปไส เออ ถามแม่นาง อ๋อ จักหน่อยนางวะ จ้ะ แล้วมันเลยมาลื้อซะ มันอันนี้เลย มันเป็นอะไรคือฮู้ คืออะไรมันล่วงอยู่นำกันซะ มันสิบ่แหบบ่ มันก็บ่แหบอยู่เด้อล่ะ เด้อล่ะ บ้านกลมันซ้ ำ เนี่ย ต้องได้มาแล้วบ่เฮ้ย คนขายสาโลเท่าไหร่แล้วตอนนี้นะ 3 บาทครึ่ง ยังลงอีกเลย อยากขายบ่ เออ ลงอีกเลย 3 บาทครึ่ง เก็บไว้เป็นพันว่าซะ ขนาดว่ามันอันนี้เลยได้นะเนาะ เอาแม่นไว้วางนี่ก็ได้ครับ ท้องเราเฝ้าหื้อไปเบิดกัน เทื่อว่าอยากกั้นอีก เอาอยากคือดอกหมากคิวบ่ สอดเอา อันนี้สอดเอา บ่ไล่แหบกับตายค่านี่จะบอก กะเป็ดแม่นะกะโป๊ะเป็ดผู้ไล่เชิงเดี๋ยวนี้นะ โอ้ เป็ดผู้ หากที่จริงมันกะสมเลยล่ะ อันที่จริงมันสมทุกตัวเลยได้ สาม มันสมสามแม่ แม่นี่มันยังอ่อนนี่มันบ่ได้สม โอ้ยบ่ได้กินอันนี้สั้นนี่ บ่ ของลุงทำ อันที่จริงมันกำลังขึ้นไง หมากสับปะรด ชอบสับ โอ้ย จักสิเฮ็ดเฮือนให้มันหม่องใดเด้ แล้วเฮ็ดบอกดีเลย เฮ็ดการบอกดีเลย การบอกดีเลย มันต่ำเลยเฮ้ย เนี่ยน่ะ มันไล่สม ซื้อสังกะสีมาสักสองแผ่น กะโตใหญ่โพด ไผสิให้เพิ่นเชิง เฮ้ย ขึ้นเหยียบมาเดียวสิบ่ตายซะบ่ บ่ เป็ดพวกนี้มันยังน้อยเด้ สาอัมมาล่า สาอัมมาล่า เฮ็ดอัมมาล่าบอกมึงคือหมูแท้ เป็นกูนี่นะ อย่าเว้าพื้น เพิ่นไปบวช โอ้ บาปกรรม เดี๋ยวพี่น้องก็มาดราม่าอีก ฮะ งวดน่ะก็แห่นกินใบสังนะ โอ้ย ตรงมาได้นี่นะ นี่ละมองข้างงัวหน่อยนะ เออ ตุ้ยๆ น่ะสิมาสู้พี่บ่ เจ้า จักชุด สาม ป๊าด สิกินเบิดจ้ะ สามชุด สิพอบ่ จักชุด พวกนี้ก็ปบผู้ชาย ย่านผู้ชายข่มขืน อ้างข้างใจ นี่มันดึงออกนี่ นี่ นี่คันก็บ่เก็บไปใส่ถ่าน พ่อยเลยแหละ นี่แล้วสิเอาไป เออ ใส่ปุ๋ย เออ นั่นน่ะ เก็บฝุ่นนะ ยังว่าลืมนะ เก็บขี้งัว เพ็บ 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 เปิดหน้ามันง่ายนะ แปลกบ่ล่ะ เตยบ่ จนเฮามันหล่นหมดแล้วมะกอก เฮาก็มาเป็นดอก แม่นอยู่เตยไว้ บ่ เอ้า สักต้นอีหยังยายนี่ เรามาปลูกอันนี้ไว้ซื่อ อากาศร้อนๆ นะ พวกนั่งอยู่ มีจักคน มีเด็กๆ มาด้วยเหรอ ว่าซั่นแหละ อ๋อ จักสิเฮ็ดมาหรือบ่ มีเด็กๆ มากินด้วย โอ้ย พอดีจะดอก สามชุดกับบักหลาย กี้เฮาก็ยังบ่เบิด สามชุด ในเฮือนก็สิมีขายแต่ละ เออ เฮาบ่ได้ให้กินเปียกจักเทื่อ มันเสีย นั่ง กูบอกว่านั่งผสมหยังเนี่ยนะ ฉันเลี้ยงเป็ด ฉันบ่ได้เคยให้มันกินมันอันนั้นนะ ข้าวเปลือก เอา เฮาก็ลดห้ำ น้ำห้ำมันแพง สอบละ 200 กับ คันที่จริง คันเฮา ยังแปลกแบบว่าเอาข้าวไปสีตั้งหลายสอบแล้ว แต่ว่าซื้อห้ำ เอา เขาบ่ได้ให้เด้อห้ำ แต่ของเขามาเอาข้าว คือเขาอยากเอาห้ำ สั่นขายห้ำมันสิแพงบ่ ห้ำไปขายหั่นฮู้บ่ แพงนั่นราคา อยู่บ้านเฮาสอบละ 150,000 20 โลน่ะ 170 บาท ห้ำสีงามๆ แน่นะ ทางเฮาเพิ่นว่าเอาข้าวไปสีนี่ห้ำคือได้ใด แต่ว่าเฮาเสียแต่ค่า แม่นและบ้านทุกเจ้าบ่ได้ค่อยเลี้ยงหมูเลี้ยงหยัง บ้านทุกข่อยทั้งงัว เขาก็เลี้ยงคือกันแหละ โอ้ เขาก็เลี้ยง แต่ว่าเขาบ่ได้เลี้ยงแบบขาย แบบเขาเลี้ยงแบบว่าหมูดำนั่นน่ะ นั่นล่ะ เลี้ยงหมูพันธุ์ เขาก็แค่ให้ไม่กินแต่หมู อันนี้หมูพันธุ์เนาะ เขาก็เอามา บ่แม่นแต่หมู บ้านข่อยน่ะงัว งัวนี่ เออ กิน มันสิยัง ยังกะขนาดห้ำมันนี่นะมีแต่บดเอา เขาเจ้าเลี้ยงงัวเลี้ยงหยัง เขาบดเอาขี้แกบนะ ก็บ่ได้เหลือ ก็บ่ได้เป็นขี้แกบทางว่าเนาะ เอามันเข้าไฮ่ได้เฮ้ย น่ะ มันมาอะไรได้บัดนี้บักนี่ มันมั่วอะไรได้บัดนี้ มั่วกันเลยจ้ะ เอาห้าระเบิดเกลือห้ามมันจ่อย สมน่ะสามแม่ ตัวแม่เอามาก่อนนั่นแล้ว เพราะว่าแม่ตัวนี้มันยังอ่อนเด้ ตัวเอามาใหม่นะ มันเฮากะปีกหุ้มก้นวังหัน แม่ขาว แม่ดำๆ นะ พวกหน้าสีออกแดงเนี่ยนะ มึงอย่ามาแหบเป็ดน้อยได้ บักเฒ่า แอบตะเบิ่งกว่า พอดีสิอยู่บ่เป็นสุขอีกเลยเนาะ พวกนี้พัดแล่นมา แล้วเนาะ เขาได้ต้นแบบคนนี่แล้วเนาะ เออ ก็บ่ยากดอก คันมันใหญ่เนาะนี่มันบ่ยากดอก มันบ่หนาวดอก เป็ดน่ะมันแฮงม่วน มันแล่นเล่นเซยหา คันยังน้อยๆ น่ะ เออ แม่นอยู่หนาว ใหญ่ส่ำนี้ละวิดตายเลยแหละ ปีกโป่งเลย มันเหม็นกลิ่นเขาเลย มัน มันไปตกทางใดวะฝนนั่นน่ะ โอ้ยตายแล้ว เมืองเฮาน่ะมันบ่ตก ไปตก ตกอยู่ ตั้งอีหลีเนาะ เมืองสองคอนกับพุ้นเต้ ตกกันเสียบางเฮียง เออ บัดอยู่ทางไทยจนไปหาป้าได้ จนไปลัดตุงลัดป่า ว่าตกแห้งนะ ตกพูดทั้งไหวข้อพวกอันพวกคายอันเสียบางเฮียง บ้านเฮาน่ะบ่ตก อยู่บ้านน่ะก็พอได้อยู่แต่นำเป็ดนี่ได้เฮ้ย เบื่อๆ เซ็งๆ แล้วก็ย่างมานั่งเบิ่งเป็ด ผู้โผตัวนั้นนะ ก็เลยละผู้ เบิ่งขี้ฝุ่นนะพี่น้อง อยู่สามแยก ขี้ฝุ่น ถ้าสิหดทางกับพาย สิดูหดพี่น้อง จักทางนี้ แล้วก็ทางนี้ ทางนี้ก็ยาว ผู้ ผู้ ตั้งแต่ผู้ ยาวมาฮอดพี้พี่น้อง แล้วก็ทางพี้ ไปทางพุ้น โลด ไป สิทนน้ำหดขนาดนั้น เบิ่งแหน่พี่น้อง ต้นนี้บ่ งามงามนี่ เขาเอิ้นดอกหยังพี่น้อง เขาเอิ้นดอกหยัง ตีนเป็ดบ่ แม่นอยู่บ่ นี่พี่น้อง งามงามนี่ ข้อยบ่จักชื่อ อยู่หม่องนี้เขาขายก๋วยเตี๋ยวเด้อพี่น้อง ขายก๋วยเตี๋ยวแล้วก็พวกน้ำป่งน้ำปั่น เรือนหลัง เขาสูตรมาแต่ไทยพุ้นพี่น้อง กินแล้วเทื่อสองเทื่อพี่น้องก็บ่กินเลย ดอกไม้สวยๆ พี่น้อง ป่านนี้เราเป็นคนมักปลูกดอกไม้เด้อพี่น้อง เราปลูกดอกอันนี้งามงาม แต่อยู่เฮือนนั้นแม่ข้อยก็ปลูกเด้อพี่น้อง ปลูกหลาย แต่ก่อน บัดนี้ข้อยเมือแล้ว บัดนี้ข้อยก็เลยเอาถิ่ม ข้อยให้แม่ข้อยเอาถิ่มพี่น้อง เพราะว่าข้อยเห็นคนส่วนมากเพิ่นก็บอกว่าต้นนี้ถ้าปลูกแล้วมันบ่ค่อยดีนะพี่น้อง แล้วแต่เนาะ บางคนเขาถือ เขาว่ามันแบบว่า มันทิ่มแทงเฮานะ เขาว่าต้นนี้นี่เขาไว้เฉพาะอยู่ทางขึ้นโบสถ์แม่ เอ้ย ทางขึ้นเมรุน่ะนะพี่น้อง ทางแบบว่าเมรุเผาศพหาแม่เนาะ นี่ ต้นนี้ นี่ ต้นดอกนี่ เขาว่าบางคนเขาถือ เขาว่าบ่ให้ปลูก เขาว่านี่ แต่ก่อนข้อยเฮ็ดงานอยู่ไทยเนาะ แต่ แม่นแล้ว แต่บางคนเขาก็บ่ถือ แต่อยู่ในเฮือน แต่ก่อนข้อยปลูกหลาย เป็นข้อยเมือ ข้อยให้แม่ข้อยเอาถิ่มเบิด เพราะว่ามันสิถิ่มแท้งเฮา แบบว่ามันเฮ็ดให้เฮาบ่สบายนะพี่น้อง เขาว่าดอกอะ แล้วแต่เนาะ ความเชื่อไผมัน ปลูกให้งามก็งามเนาะพี่น้องเนาะ อีหยังก็ได้ หลายคนหลายเว้าหั้นนะ แต่บางคนเขาก็เชื่ออีหลีหั้นนะพี่น้อง เขาก็ปลูก แต่ก่อนน่ะ ข้อยเฮ็ดงานอยู่ไทยเนาะ แต่ก่อนน่ะ ข้อยเอาต้นนี้มาปลูกแม่นบ่ บัดนี้เจ้ข้อยเห็น เพิ่นบอกว่า เอาทิ้งเลยนะ เพิ่นว่า ใครบอกให้เอาต้นอันนี้มาปลูก มันไม่เป็นมงคล เพิ่นว่า คันผู้รวยปลูกก็คือจั่งว่าบ่ได้ว่าแนวใด สิไปฮู้กันแล้ว แต่หลายคนก็หลายเว้า หลายคนหลายความเชื่อนั่นแหละ ก็คือหมอดูหมอเดาหั้นแหละเนาะพี่น้องเนาะ หมอดูมันก็คู่กับหมอเดา อันนี้ก็แม่น แต่ละภาคแต่ละทีมมันก็ความเชื่อบ่คือกัน มันก็สิว่าจั่งใดนะ บางคนเขาบ่ได้แบบว่า บางคนเขาเกิดมาแล้วเขาอาจสิบ่เคยเห็นเนาะ คนส่วนมาก บางคนบางที่นะ เพิ่นก็เกิดมาในแบบว่า บ่เคยเห็น บ่เคยเชื่อ บ่เคยไปแบบว่าเรื่องพวกนี้ เพิ่นก็สิบ่เชื่อเนาะ เพราะว่าคือสมมุติเฮานี่เนาะ เฮาเฮ็ดก็คือเฮาเชื่อ เพราะว่ามันก็เจอกับโตไงพี่น้อง เฮาก็เชื่อแม่นบ่ล่ะพี่น้องเนาะ บ่ว่ากันพี่น้อง ความเชื่อส่วนบุคคล ยังบ่เห็นบ่แม่นาง ยัง มีแต่บ่าวอาจมาพี่น้อง พวกแม่นางกับ พวกแม่นาง แม่นางโฮงโฮงกับบ่าวเอื้อบ่าวอาจ เพิ่นบ่ทันละมาพี่น้อง อันนี้น่ะ สัตว์ใส่กระตุ้มไว้แล้วมันก็ถุยออกมาเป็น อันนี้ต้นบุษบา เบิดละพี่น้อง เหลือแต่ก้าน งัวมันจัดการ นี่ล่ะ ถัด เดิ่นกว้าง แต่ถ้าสมมุติว่าเอาตาข่ายมาใส่เนาะพี่น้อง เอาตาข่ายมาล้อม คืออันแบบว่าซื้อตาข่ายมาใส่มันก็หลายนะพี่น้อง เพราะว่าเดิ่นมันกว้าง พู้นอ้อมก็กว่าสิเบิด พู้น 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 อ้อมไปพี่น้อง อ้อม กว่าสิเบิด จะว่าเบิดจักหมู่อันนี้ จักล้านนะ เว้าง่ายๆ ขนาดอยู่เฮือนข้อยก็เบิดหลายได้พี่น้อง ที่ซื้อมาอ้อมนะ อยู่ในเฮือนข้อย ม้วนหนึ่งก็ 4 แสน 4 แสนปลาย 4 แสน 5 เกือบ 5 แสน ม้วนหนึ่งพี่น้อง ตาข่ายทั้งบ้าน ก็ 500 600 อ่ะ ปาไป 600 ม้วนหนึ่งนะ หนทางลาดยางก็ หนทางลาดยางก็บ่มาจักเทื่อพี่น้อง ไปถามบ่าวอาจก่อน เบิ่ง เบิ่ง สิให้เบิ่งขี้ฝุ่นพี่น้อง รถมันแล่นไวพุ่น แต่ละมื้อ พี่น้อง อันนี้คือหดนะพี่น้อง รถแล่น เวลามันสวนกันมานะพี่น้อง ไปถามบ่าวอาจก่อนว่าเพิ่นสิไปเลยบ่ พุ่น มันไงครับว่า เธอสิถามแม่นาง เธอสิถามแม่นางไปกับเธอหรือว่าจั่งใด ถ้าเธอสิ มันสิฮอด 6 โมง ก็ไปกับเฮาก็ได้ เอารถ เอารถไปก็ได้ เพื่อนางมา สิไปเอาหมูกระทะพี่น้อง บ่ได้กินจักเทื่อแล้วสิมานั่งถ่ากัน นี่สิไปเอาหมูกระทะ ว่าเฮาต้องไปเอาเองนะพี่น้อง ถ้าสั่งก็บ่มาบ่ หรือว่าจั่งใด เฮาต้องไปเอาเองอยู่บ้านหนองบัวแม่นบ่ แม่น เราต้องไปเอาเองจ้า เออ เพิ่นสิฮอดพี่น้องเอ้ย ทาง หนทางขี้ฟงขี้ฝุ่น ส่ำไปปากซอง บ้านหนองบัวพุ้นพี่น้อง อันเด้ เอ๊ะ แม่นนางบ่ เออ ยัง ฮอดไสแล้วเนาะ อยู่เฮือนไอ้สี เอ้า ยังบ่ทันได้ไปเอาหมูกระทะ เออ แล้วอยู่ไส มาแล้วบ่ ป้า ฝนมาแต่ไส ฝนบ่ตกแล้ว หาเว้า สิมา เออ ในไส เปิดมา ปี๊ด คันเว้าจั่งซั่นก็เป็นข่าวดีเด้อ เฮาสิได้ไปเก็บเห็ดโบด ไข่มดแดงสิตรงและสะพลกับ ป้า สิบ่ได้เก็บหมดเห็ดละโงกพุ้นบ่ซะ เฮ้ย โพดโพ โพดโพ ฝนคือไปตกแต่บ้านนั่น เพิ่นนั่น โอเค โอเค งั้นก็สิไปเอากับบ่าวอาจก็ได้ จังมา จังมาเด้อซะ ฝนตกบ้านนาง ฝนตกอยู่บ้านนาง นางมาบ่ได้ นางว่าฝนตก ต้องค่ำๆ โอเคเนาะพี่น้องเอ้ย เฮากะสิไปเอาหมูกระ ข่อยบ่าวลิโอกะสิไปเอาหมูกระทะกับบ่าวอาดก่อนพี่น้อง ตามคลิปหน้าเด้อพี่น้องเอ้ย ไปละพี่น้อง สวัสดีครับผม